선생님, 집수리라든지 요즘 막 셀프 인테리어 이런 거 많이 하잖아요. 네네. 근데 그런 걸 잘못하면 막 집안이 망할 수도 있다 이런 말이 있던데 맞는 말인가요? 당연하죠. 그럼 때문에 옛날에는 못 박는데도 날짜를 받아서 박았고, 왜냐면 동토 난다 하거든. 동티 난다 하듯이 말하자면 집수리 제일 무서운 거예요. 특히나 화장실 수리 뭐 이런 거 잘못하면 사람 죽습니다. 정말이에요. 예, 그럴 정도로 위험한 거예요. 집수리 날짜 잘 받아서 하셔야 돼요. 그냥 막 하면 안 되는 거야. 그래요? 예, 예, 예. 인테리어 같은 것도 마찬가지죠? 당연하죠. 인테리어가 집수리잖아. 아, 네. 알겠습니다.